বইন গো, ও বইন, বন্যায় ভাসাইলাইছে গো বইন। আমি যেখানো খাড়াইয়া মাতরাম, ইখান আমার ঘরর ভিতর কমর পানি গো বইন। অখন কিতা করতাম গো বইন? আমারে এখান বুদ্ধি দেও। তুমি কুনানো? দামান্দর বাড়িত। তুমি তো সুখে আছো গো বইন, নইলে আমি অউ কমর পানির মাঝে পড়িয়া হাতার দিরাম, বুঝছো নি? তুমি তুমার দামান্দর বাড়িত, আমি কই যাইতাম গো বইন? হ্যাঁ? কিতা করতাম? বউ ফুড়ি লইয়া অখন যাইতাম নি? আচ্ছা বইন, আচ্ছা, আইরাম, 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 আইরাম। কিতা অইছে? কিতা অইছে? আমরা কই যাইতাম? মাতিও না জাহানারা, এরে হুনো, মাগনা খাওয়ার কয়টা দিন আরামে থাকার এক ব্যবস্থা তো করিলছি। মাগনা খাওয়া আর আরামে থাকার ব্যবস্থা কই করছো? নিজর বাড়ি, অউ আমার ভাগনা মনাই মিয়ার বাড়িত। ছি, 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 ছি। ভাগনার বাড়ি গিয়া মাগনা খাইতায়, শরম করতো নায় নি তুমার? দূর রে বাবা, কিওর শরম? ঘরো চাউল নাই, ডাইল নাই, বুঝছো নি রে? শরম তুকাইয়া পারতাম নায়। রেডি অও, যাইতাম গি। কিতা মাতো তুমি? সারা দেশ নেরগি পানিয়ে ভাসাইয়া, আর তুমি মাগনা খানির চিন্তা কররায় নায় নি? এরে হুনো, সারা দেশ ভাসাইয়া নেরগি করি তো মাগনা খাওয়ার একটা সুযোগ পাইলাম। কি সুযোগ আব্বা? আমরা তো নিরাপদেও আছি। এরে হুনো, আমরা কিন্তু কুনুবায় যাইতাম নায়। আহা, অতা মাতলে অইবো নি? কত বড় সুযোগ বুঝছো নি? এই সুযোগ কটাই মিয়া হাতছাড়া করতা পারতা নায়। তে আর তুমি যাও তুমার ভাগনার বাড়ি, আমরা থাকমু আমরার বাড়ি। সম্ভব নায়, আমার বুয়াইজিরে আমি কইয়া আরছি, আমার ঘরর ভিতরে কমর পানি। অত বড় মিছা মাত আব্বা তুমার মুখ থাকি বার করলায় কিলা? হে, মাই গো, বড় কষ্ট করিয়া অন্তরর অন্তঃস্থল থাকি খেজাইয়া মুড়াইয়া বার করছি। বড় বালা কাম করছো। হ্যাঁ, কটাই মিয়ারে চিনছো না, কটাই মিয়া অইলা সুযোগ সন্ধানী একজন প্লেয়ার। আব্বা, ইটা কিন্তু এক ধরনের প্রতারণা। এবলা অইরায় তুমি। এই বেটি, ইটা প্রতারণা অইলে কই? এক জেরা চালাকি করছি। কুনটা প্রতারণা আর কুনটা চালাকি, বুঝো নি তুমি? না, আমি বুঝি না, বুঝে তোর বাপে। ইটা কি জাত ব্যবহার আব্বা? নানার কথা কওয়ায় কষ্ট পাইলিছো, কিন্তু বাবায় যে অত কষ্ট করি তুমারে বড় করলাম, আমার কষ্ট অত কষ্ট পাইরায় না। হুনো গো আম্মা, আব্বা কিতা কইরা? কিতা হুনতাম গো মাই, সারাটা জীবন তোর বাপর শয়তানি মাত হুনিয়া আইরাম। খবরদার জাহানারা বানু, কটাই মিয়া শয়তানি মাত মাতইন না। কটাই মিয়া আস্তা একটা ইমানদার, বুঝছো নি? কিওর ইমানদার তুমি? তুমার মাঝে ইমানদারর কুনু লেশ নাই, তুমি আস্তা একটা বেইমান। এই বেশি মাতিও না, এক কাম করো, কাপড় চোপড় আটাইয়া ব্যাগো লও, বাড়ি যাইতাম। ছাগল ইগুন কিতা করবায় তে? ছাগল যাইবার সময় মানুষর বাড়ি তুই যাবি, সবাই যাও, সবাই যাও, সবাই যাও। কাপড় চোপড় আটা, কাপড় চোপড় আটা। মাততায় নি কুন্তা? মাততায় নি কুন্তা? এরা কুন সময় যাইতো? এরা যাইতো কুন সময়? কাম করতে, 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 করতে আমি শেষ। আমার জীবন তেনা তেনা অই গেছে। ও দেখো, এরা আমার ফেভারিট। আবার শুরু অই গেছে। কুন্তা কইবায় নি? এরে, হুনো না কেনে? আমার কথাখানটা বুঝার চেষ্টা করো, বাঁচাও। তারা তো সারা জীবনকুর লাগি তো আমরার বাড়িত আইছে না। তারা সারা জীবনকুর লাগি আইছে। তারা তো বন্যার পানিয়ে তারারে ঠেলাইয়া ও বাড়ি লইয়া আইছে। আমি কিতা আইয়ত খানা করিয়া রইছিলাম? না, আস্তে মাতো, তারা যদি হুনে না নি, তাইলে কষ্ট পাইবো, বুঝছো নি? আমি তো জোরে জোরে মাতরাম, তারা হুনবার লাগি। আস্তে, আস্তে। ও পানি বেইজ্জতি করি যায় না কেনে এরা? আস্তে, আস্তে, আস্তে। বাঁচাও, ও পানি নামলেউ যাইবো গি, পানি নামলেউ যাইবো গি, ঘরর ভিতরে পানি। ও কথা কয়দিন থাকি কইরা? কয়দিন থাকি কইরা, হে? আমি কিতা ইকানো ইয়ো খুলিয়া বইছি নি? না, না, তুমি কুনু কিচ্ছু খুলিয়া বইছো না, বুঝছো নি? ইখান তো তুমার বাড়ি, ইখান তো আর আশ্রয় কেন্দ্র নায়। তারপরে বুঝার চেষ্টা করো রে। আল্লায় উঠিয়া কইছইন, আমার যদি কুনু বন্দা যদি বিপদো পড়ে রে বন্দা, তুমি উদ্ধার করিও। আর তুমি অউ যে তারারে যে উদ্ধার কররায় নি, বিপদো পড়ছইন, তারা ঘরর ভিতরে পানি হামাই গেছে, তুমার ইকানো আইছইন, এই আশ্রয় লইছইন, তুমি কষ্ট করি তারারে খাওয়াইরায়, রান্দা বান্দা কররায়, বুঝছো নি? আল্লায়ও তুমারে আনিলা, কুনুদিন তুমি বিপদো পড়ো, উদ্ধার করবা। আল্লায় উদ্ধার করবা, আল্লায় উদ্ধার করবা। তুমি আমারে বুঝাইরায় না নি? তুমার ইতারে কিতা আল্লায় উদ্ধার কররা না নি? আমারে কেনে কিতা লাগি উদ্ধার অওয়া লাগে? এরে, হুনো, হুনো না আমার কথা, বাঁচাও। ওরে, মানে আরো দুখানটা দিন, বুঝছো নি? তারা অখানো থাকি যাউক্কা। পানি তো অখন দেখরাম কমের আস্তে আস্তে। যদি পানি যদি কমি যায়, তাইলে তারা বাড়িত যাইবা। আমার চউখ কুনানো? লগে আছে নি? ও জাগাত আছে। আমার তো মনো অর না। কেনে কও চাই? তুমার চউখর মাথা খাইছো নি? পানি যে খালি দিন দিন বাড়ের, আর তুমি কইরায় কমের। তুমার কিতা কইতাম আমি? তাইলে রে হুনো, বাঁচাও। কিতা? তুমি তো নিজেও জানরায় পানি বাড়ের, তুমার নিজর মুখে কইছো। অখন পানি বাড়ের অবস্থায় একটা মানুষর ঘর দুয়ার নিছে গি, ই অবস্থায় মানুষরে তুমি ধাক্কাইয়া কিলা বিদায় করতায়? আর এরা তো বারা কেউ না, এরা তো আমার গুষ্টির মানুষ, এরা তো আমার নিজর ফ্যামিলির মানুষ। বাবা, তুমার মন মন কিতা? অখন কিতা এক মাসর লাগি তানরে রাখতাম নি? না, আমি তো কইয়ার এক মাস নায়, পানি বড় জোর 15 দিন থাকবে, এর বাদে তো তারা যাইবো গি। তার মানে 15 দিনর হিসাব ধররায়? এরে, ও তো বুকুত আত দিতে কত। তুমার মাত কথা হুনিয়া কিলা বুঝা গেছে। হাছা। না, না, তুমার ভাইরে আমি কেনে মারতাম? এরে, তুমারে মারলাম নি আমি? না, না, না। সুন্দর লাগে, আবার ধরো না, আমি বলে, না, না, ও বললাম মাফলার ঠিক করাত আছলাম, ও বললাম। আর কিছু না। ইয়া, গলানু দেখি লাল অই গেছে, অই যাবো। তুমি ওখানে মাফলার ঠিক করায়, অন দেখি গলাত তোমার আতর দাগ লাগে। দূর যা, কিওর গলার দাগ? ইতা আন্দু খানোখা, কিতা মাতস উল্টা পাল্টা? ইতা মাতলে বাদে তোর ভাবিয়ে কষ্ট পাইবা, বুঝছস নি? মাইন্ড করবা। তোরে দেখলে কত মায়া করে, আর আমারে তো মায়া, এমন মায়া করে, বুঝছস নি? তা কওয়ার মতো নায়। না, এ ঠিক আছে, তবে আজকের বিষয়টা একটু আনকমন লাগলো না নি? আনকমন? ইগু তো আমার ঘরর চাবি, ইগু দরকারি জিনিস, আরে যাইব। এই আফজল, আরোখান জিনিস, ইতা চাবির জুটা উটা তুই নেস কেনে? কই কোন জাগাত ফালাইবে, তান দরকারি জিনিসপত্র তো থাকে, ইতা ডয়ার বয়ারর মাঝে। আর হুন, যা, যা, অউ সানজেনা আছে, তারার লগে গিয়া খেলা, যা। না, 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 আমি যাইতাম না, আমার ভাবির লগে থুড়া দরকার আছে। কইরাম কিতা ভাই, ছোট মানুষ, ছোট মানুষর লাখান থাকো, যাও, আল্লার কাছে আর বিরক্ত করিও না। না, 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 আমি যাইতাম না। ইতা কিতা লাগাইলা? এ বেটা সহজ সরল মানুষ। তুমি আমার ভাইর লগে ইলান গুদগুদি দেখাইয়া মাতো কেনে? কিতা করতাম? হ্যাঁ? কিতা করতাম? আমার সহ্য না, বাঁধ ভাঙি গেছে, আমি আর পারতাম না। আমিও সহ্য করতাম পারলাম না তোমার ইতা উল্টা পাল্টা মাত। বারে যাওগি, বারে যাওগি, তুমি যদি বেশি মাতো না, তোমার সব টিনে গাল ধাক্কা দিয়ে বার করে দিও। ইয়াল্লা, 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 দেও, তান্ডে বার করে দিও, আমি কোথায় আছি? ওই আন্ডারে বার করে দিও না তুমি। এরে হুনো, আমার বাড়িত যদি থাকতে অয় না নি, তোমারও কইরাম, তোমার ভাইরেও কইরাম। আমার বাড়িত না নি বিলাইর বাইচ্চার লাখান থাকতে অইবো। একটা সাউন্ড দেওয়া যিত না, আর যদি সাউন্ড দেও না নি, গাল ধাক্কা দিয়ে বার করে দিলাইমু। এ আফজল, তুই ইখান থাকি যা চাই। আরে রে, হুনো তুমি, তোমার যদি কুনু কিছু যদি কওয়ার থাকে, তাইলে আমারে কইবায়, বুঝছো? ইয়াল্লা, ইয়াল্লা, ভাই, তুমি আরে ভাবির নানি মাথা গরম করিও না। বাবা, তোদের মাফ চাও। আর তুমি নু কিতা, তার ওজন ঘর জামাই, ঘর জামাই নু। এজন আমরা লাইতে বাবা। এখানে যে আমার মুখ ওর, বুঝছো, চিন্তা কি? কি, আমার কথা হুনো, আমিও এই, এই, বেশি মারিস না। চল, হইয়ে যা। কি হলো? যাইরাম তো। ঘুম থাকি উঠার পরে খাওয়া খাস খাস। এরা হলো, এ? কি দিছে? মুখ বন্ধ করো। হ্যাঁ রে? তুমি ইতা কিতা লাগাইছো আমার লগে? কিতা লাগাইছো? তোমারে আমি 100 দিন উঠিয়া কইছি রে, আমার, তোমার বাড়িত আমার মা আইছইন, আমার ভাই আইছইন, আমার মামু আইছইন। হ্যাঁ? আমার আত্মীয় স্বজন আইছইন, তোমার বাড়িত সারা জীবন থাকতা নায়। তারা পানি নামি গেলে যাইবা কি বন্যার পানি নামি গেলে? এরে, বাগদার বাড়িত গিয়া কইতে অইবো না নি? আস্তা বাড়ি ডুবাই, কোনো খবর পানি? ওই, কথা কইলে মানষে বিশ্বাস করবো। করবো, করবো। খানোখা মাতিস না, না করলাম। মানষে বিশ্বাস করলে না, এনে হুকনাক না দিন। ওই, হুকনা, হুকনা নাই। এক কাম করো ভাই, ও ভাই, ও ভাই। কিতা, এই বাড়ি কিতা? অন্য খাড়া, ওগুলো, ওগুলো। আমার মোবাইল লো। ইয়াল্লা, ইয়াল্লা, ইতা কিতা করবে, কোন? বুঝতাই নাই, বুঝতাই না, বুঝতাই না। উঠবো, উঠবো, বুঝতাই না। ইয়াল্লা, ইয়াল্লা। অইছে কি? খাড়া। ওই যে। অখন বিশ্বাস করবো বাংলা। বুঝছো কি? ওই, এক কাম কর। ওটা দে, দে, ও তোর ফুড়ির গেছে দে। দে, খারাপ দে। ইয়াল্লা, আমি বেসাম। ইয়াল্লা গো। না, না, না। দুদিন কোথা খাবো পারে? দূর, বসতে না, বসতে না। আরে, কত কাজ, কত কাজ, কত কাজ। হ্যাঁ, অখন বাড়িতে কিতা শুরু করলায়? আহ, খাড়া, ইলে, ইলে, অইছে অখন। না, আরো কত খাইলাম, কত খাইলাম। খবর পর্যন্ত বিজা, খবর পর্যন্ত। গরম পানি, গরম পানি। দেখি আমার এত ধরো। আয়, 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 মরছে না। ইয়াল্লা, আমার জুতা খানো ছিঁড়ে গেছে। উঠ, উঠ, উঠ। মরছে না। ওই তো আমার জুতা ছিঁড়ে গেছে। আচ্ছা, যা, যা, যা। ও, আমি পানি ডরাই। না, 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 ডরাইতে না। আব্বা, ধরো, ধরো, আমার হুডিটা ভিতরে নিয়ে গিয়ে। আহ, ধরো, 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 ধরো। আব্বা। খবর হয়ে যেতে বলে, বলে, বলে। ওই যে, ওই যে। আব্বা, আব্বা। খবর হয়ে যেতে বলে। আব্বা। ওই যে, ওই যে, ওই যে। আব্বা। ইয়া আল্লাহ, কুত্তা নাই বেটি, আব্বা, তুই। আব্বা। এই, এই, এই। ইয়া, হইব, হইব। ওই জুতা উতা তোলো। জুতা উতা তোলো। মাই গো, কিতা বার্তা? বিপদো পড়িয়া আইছি গো মাই, বুঝছো নি? ঘরর ভিতরে খবর হলে, ও দেখো, খবর পর্যন্ত পিঠা পুরা দাগ দেওয়া, বুঝছো নি? এরে, আমি নাই নি, তোমারে বা মনাইরে আমি ফোন করছি না, ডরাইয়া বুয়াইরে ফোন করলাম। বুয়াইয়ে কইলা, "এক কাম কর, আইও মনাইর বাড়ি।" তো আইলাম গো মাই। ইখান আপনার বুয়াইজির বাড়ি না, ইখান আমার বাড়ি। আপনার বুয়াইজিরে আমি ইখান আল্লাহর রাস্তায় থাকবার দিছি। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, বৌমা, বুয়াইজি তোমার হর নায়, তোমার জামাইর আপন মা বলতে তোমার হরি, আর আমিও হর নায় গো মাই, বুঝছো নি? আমি তোমার মামা শ্বশুর, বিপদো পড়িয়া আইছি বেটি। বিপদো তো আপনারা পড়ছইন না, বিপদো পড়ছি আমি, ও বলদারে বিয়া করিয়া। এরে চুপ, কিতা কইরা? এরে, তোমার আল্লাহর দোহাই লাগে, আমার আত্মীয় স্বজনের সামনে ইলান অপমান করিও না, বুঝছো নি? এরা তোমার আত্মীয়। এরে, আমার বাড়ি সাফ করো, নাইলে কিন্তু খবর আছে। বৌমার আমার রাগ আছে, বুঝছো নি? রাগালা মানুষ আমার খুব পছন্দ। এরে, এরে আমার দিল ধরিও। বৌমা, আমার ভাই সারা জীবন থাকার লাগি আইছে না। ওই, ওই, পানি কমলে তো যাইবাগি। বুঝাও ভাইজি, বুঝাও। বিপদে পড়িয়া আইছি, বৌমা চলিয়া যাওয়ার কুনু জাগা নাই। থাক, তোরা কেনে? কইলাম আমি তোমার পার্টনার বাড়ি। জি না, জি না। ইগু আপনারার পার্টনার বাড়ি না, ইগু আমার বাড়ি, আমি চুমকি বানুর বাড়ি। আপনারার পার্টনার ই বাড়ির থেকে ঘর জামাই। ওই, ওই, ভাই অইলা ই বাড়ির ঘর জামাই। আর আমি অইলাম গি ভাবির নানি ঘর দেওর, আর মাইজি অইলা গি নানি ই বাড়ির ঘর শাশুড়ি। এই, তোর মুখ বন্ধ কর। 100 দিন উঠি অইছে, বড় তোর মাথা মারতে না। ইয়ে মামা, মামানিরে আর সানজিনারে লইয়া ঘরো আও। ইতা তাইন নানি রাগ করি মাতরা না, ইতা হুয়াক করি মাতরা। দেখছো নি? সব সময় না অয়, বৌমা আমরার উপরে রাগো। কইছি না নি? প্রায় সময় মাঝে মাঝে আইতা, দেখিয়া যাইতা, না দেখার কারণে বেটিয়ে রাগ কররা। ভুল মাতিরা মামা, আপনে বুঝিয়াও কিতা লাগি না বুঝার ভান কররা? এই রে বেটি, শরম দিও না, এই রে। এখন থাকি মাসো একবার আইমু নানি, এক মাস থাকিয়া যাইমু। জি না, জি না, ভুলেও ই কাম করা যাইবা না। আমার বাড়ি তো আশ্রয় কেন্দ্র না, আপনারা অন্য বাড়িতে গিয়া রাস্তা মাপুকা যাউক্কা। এরে হুনো চাই, তুমি কিন্তু বেশি করিলিরায়। বিপদে আপদে যদি আমার আত্মীয় স্বজন যদি তোমার বাড়িত না আইতা পারইন, তাইলে কিওর সম্পর্ক তোমার আমার? এরে, গলা আমার লগে টানাইও না। তোমার এরে দেখিয়া কিতা সাহস বাড়ি গেছে নি? ইখানো সাহসর কিতা? আমি তো ন্যায় নীতির মাত মাতরাম। কিতা কইছো? ন্যায় নীতির মাত মাতরায়? ন্যায় নীতির মাত মাততে অইলে ই বাড়িত থাকি তোমার এরে লইয়া বারইয়া গিয়া মাতো। আমার ইখানো ন্যায় নীতির মাত নাই। এরে, চুমকি বানু, খবরদার কইয়া দিলাম। এ হা, বাগনা, খাটো খাটো তুমি বেটির লগে রাগ কররায়, বুঝছো নি? আইরা যাইরা করি বেটি অভিমান করছো। ওই, আহ, আহ, আহ। কিতা? কিতা অইছে? আর কুনখানো আছে নি? সবরে ডাকাইয়া লইয়া আইতা তোমার চাই না নি? ইয়াল্লা, হুন্ডা। আজকে তোমার কপালে দুঃখ চাও করো। তারা হুন্ডা তখন করো যাও। হুন্ডা মানে আও। আল্লাহ, তুমি দেশের জায়গা তো আশ্রয় পাইবো না। আগাম দিছি না, না, না। আর কুনুখানো না পাইলে তো ভাতিজির বাড়ি আছে। আল্লাহ, আল্লাহ বাবা, আমরারে এই বিপদ থেকে রক্ষা করো। বাবা রে বাবা, কি কষ্টটার মাঝে না পড়ছি। ধর ভাই, ধর, বেলা লামিস না। ধর, সাথে ধর, হাতে ধর। রাস্তাঘাট বুড়িয়া, নাই নি ফাটি। আল্লাহ, তুমি হেফাজতর মালিক। এটা ভুক লাগছে। বুঝছো নি বা? আরে ভাই, দেখি গিয়া। কেন আশ্রয় ভাই, মনে হয়, মনে কোনটা? আব্বা, আব্বা, ওই সবটা নষ্ট হয়ে যায়, খাটল কেন, খাটল দুইটা। আরে বাবা রে, আগে জান বাঁচা, আগে জান খান বাঁচা। জানের লগে তো পেটও বাঁচানি লাগবো। মালর চিন্তা বাদে করবে। খাটল কোনটা রে বা? দুইটা না তিনটা রোয়া খাইছিলাম। আরে, আয়, খরচা খাটল আমার। দূর বেটা, খালি খাটল খাটল করস। আগে জান বাঁচতো কিলা, মাল বাঁচতো কিলা, ও চিন্তা কর। আয়। এরা মনে হয় গেছে কি বাইরে ছাড়িয়া। যা বাবা। ও এরা মনে হয় আছে কি? ও ভাতিজা মারুফ, মারুফ, ও ভাতিজা। ও আরে বাবা। আল্লাহ রে বাবা। ঘর দুয়ার সবতা নিছে কি বুড়াইয়া। ও এক জায়গা আশ্রয় লাগি আইলাম ছোট বাড়ি। ই কিতা কইন চাচা? তে ঘরো আউক্কা। আচ্ছা, ঘরো যাইমু রে বাবা। আশ্রয় লাগি আইছি যখন তো ঘরো যাওয়া লাগবো। ও বেটা, তোমার বাবা কই বা? তা তো নানা বাড়ি গেছইন। নানা বাড়ি গেছইন কি? আমারে থইয়া গেলা, কইরা ওটা পাহাড় রাখতাম। তোমরা তো রে ভাই হুকনাত আছো, বড় আরামে আছো। আমরা হুন্দাল পর্যন্ত পানি রে ভাই, হিস্তে হিস্তে হুন্দালটা পানিও খাইতাম পারছি না। ভাইরে, কেউ নিরাপদ নায়। পানি যে বাটে বাড়ের, আমরার ঘরো পানি উঠি যিবো। কথাখান ঠিকউ কইছত রে বাবা, আস্তা এলাকা বুড়াইয়া আরছে। ও বেটা মারুফ, ঘরো খাইবার কুন্তা আছে নি বেটা? আমরা কাইলকে রাইতকে তো উপাস রে বাবা, ঘরো রান্দার মতো কুন্তা নাই রে বাবা। ভাইরে, আগুন যেন জ্বালাইতাম, চুলা উলা সবতা রে ভাই পানির নিচে, বুঝছস নি? চাইরটা ভাত যেন রান্দা খাইমু, এক মতো নাই। ই কিতা কইন ভাই? তে তো আমরার ঘরো চাইরটা ভাত আছে, খাইতে পারবা। ও বেটা মারুফ, আমরারে খাবাইলি রে বাবা, তুই খাইবে কিতা? চাউল উল আছে নি বেটা? রান্দা বাড়ার ব্যবস্থা আছে নি? চাচা, চাউল তো আর ঘরো নাই। আম্মায় নানা বাড়ি যাইতে সময় ভাত চাইরটা রান্দিয়া গেছলা, অগুন আমরা সবে মিলিয়া খাইলিমুনে। বাবা রে, জানছিলাম না ইলা দিন আইবো। আমরা খাইরাম না রে বাবা, তুই তোর খাইলাইস, আমরা অইন্য খানো যাইগি। চাচা, অখন নাইলে খাইয়া যাউক্কা চাইরটা। অয়, অয়, অয়। ও আব্বা, ওরও বেশি পেটর ভুক লাগছে না, তুরা চাইরটা ভাত খাইলাইবা। ও চাচা, জলদি আউক্কা, দুইজন করে আউক্কা। অয়, আমার খাওয়াই লাগবো রে বাবা, খাটলো খাইবার লাগি ইচ্ছা না আমারে। ও বেটা, খাটল ইগুর মাঝে বেটা রাইতকে আমি দেখছি কেঁচু উঠি গেছে রে বাবা। রাইত ইগুতা ভাঙ্গিয়া থইলা কেনে, হ্যাঁ? সকালে যুদি ভাঙ্গা তে তো আর কেঁচু উঠার সুযোগ পায় না। বাবা রে, পেটো ভুক জারতাম পারছি না। এর লাগি রাইত ভাঙ্গিয়া দুইগো খাইছি, খাইয়া রাখছি যে বাকিটা সকালে খাইমুনে। ভুল করছো। অনে যেন উপাস আমারে মাররা, ইটা ঠিক নি কও চাই? অত মাত রে বা মতই ভাই। চাচা, আউক ঘরো। না রে বাবা, কাম নাই খাইবার। খাইলি। এগুন আছে, এগুন তুই তোর খাইলা রে বাবা, আর খাইয়া তোরে আরো বিপদি বানাইলিমু। চাচা, সবে মিলা বাটিয়া খাইলিমু নে, আইউক্কা, ঘরো আইউক্কা। কর যা, আউক রে বাবা। আইউক্কা। আচ্ছা। এই আল্লাহ রে বাবা, তোর বউ এগুলা আনিয়া আমার এগুলা বেশ করে নিয়ে গেছে, গা গা করে উঠে। ইয়া আল্লাহ, মামার ভাই রে, হুনো, বেজার অইও না। আমি তো ঘর জামাই রে বাবা, বুঝতে তুই বানি। ও তাহলে বড় গলায় কিছু মাততাম পারলাম না। আনা মাতিয়া বিলাইর বাইচ্চার এখান টাকাটা নিও। নিয়মটা খারাপ নায় বেটা। ও বেটা, ভাগনা। এই যে, পিঠা উঠা খাওনি মাঝে মাঝে? আগে না নি মামুজি, পিঠা উঠা খাইতাম না। কিন্তু ই আদ্রা আনি, একটু পিঠা উঠা খাওয়া লাগে। হ্যাঁ? কিতা হুনাইলে বেটা? হালার ফুড়ির অত সাহস নি আমার ভাগনার উপরে আত তুলে? আত তুলে তুমি কিতা করবায়? পারবায় নি বেটির বিচার করতায়? কেনে পারতাম না? বৌমা, ও বৌমা, ও বৌমা। ইয়া আল্লাহ, ইয়া আল্লাহ, মামা, ইটা কিতা লাগাইছো তুমি? ইটা সর্বনাশ ডাকিয়া আনরায় বা। লাত মারি বার করি লাইবো। ওই, ওই, আমি তো ভুলি গেছিলাম বেটা। ওই, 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 ইখান ভুলিও না মামা। আরো খান কথা হুনো। বউর পিঠা কুন হালায় খাইন না? ছোট মিয়া, বড় মিয়া, মাইজলা মিয়া, সব হালাইন্তে, বুঝছো নি? মাঝে মাঝে খাইন। ওই তোমার কথা ফালাইবার না, বুঝছো নি? বুঝছি না নি? এর ইটাই খটু মিয়া যে জমিদার, তানো জান গেছে বউর পিঠা খাইয়া। ও তো বুঝছো মামা, তোমার তো দেখা যায় জ্ঞান আছে বা। ওই জ্ঞান আছে করছি কিন্তু হুকনা বাড়ি, হুকনা ঘর, মামা থাকি তোমার ঘর। দুঃখর একটা কবিতা কইলাম, এগুর কোনো অর্থ নাই। অর্থ নাই কেনে? অর্থ কইতাম নি আমি? চুপ করো তুমি। এরে, আন্দাজে তোমার হইছে, অর্থ কইতে, আন্দাজে ভুল টুল লাগাইয়া দেয়নি, তিন বেলা লাগাইবে, মুখ বন্ধ করো। বেড়া লাগাইতাম কেনে? সঠিক অর্থ কইমু। আবার মাতে বে, এরে গো বেটি, পরার বাড়ি আইছো। আমি চাই না পরার বাড়ি আইও না, তোমার উপরে হাত তুলতাম। খালি হাত তুলিয়া দেখো, বৌমারে কেনে সবটা কইমু। ডাক দে তোর বৌমারে, উষ্টা মারি বার করে দিমু। হে, খালি উষ্টা মারি বার করিয়া দিলাম। দেখো, না, বৌমা, ও গুলাম বাচ্চার কথা কইলাম। এই গুলাম বাচ্চা যদি তোমার উপরে হাত তুলে, উষ্টা মারি বার করে দিমু, আর কইলাম। জি না মামা, আপনার এই কষ্ট করা লাগতো নায়। এখনো চুমকি বানুর পাওর নানে যথেষ্ট শক্তি আছে। এই, কিতা রে, ও গুলাম বাচ্চা, অখন মাতো না কেনে? বেটির আপন কথা যে বড় বড় মাত মাতলে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। মামা, কবিতা বললাই বা তুমি, অর্থ কইতাছলাম আমি, এইখানে মাঝখানো আমার দোষ কিতা? কিতা, কিতা, কিতা কইলে তুমি? কবিতা? কিওর কবিতা? কবিতা কে কইতা? মামাই নি? না গো মাই, আমি কবিতা পড়তাম কেনে বেটি? আরে, আমি কিতা কবি নি না? আমার গুষ্টির মাঝে কিন্তু কবি আছিল। হাছা কথা। আপনার গুষ্টির মাঝে বেহাইয়া আছে, সো সারা কিন্তু আসেনি। দেখছো নি ভালা বেটা? তোমারে মামুই বাঁচাইলাম কিনা? ও মামুই কিন্তু খারাপ হইছে। ও আমারে বুঝে খারাপ করতে করতে কিতা করছো নি? অখন যে রাইত অইলে যে আমারে যে উড়া দিব। এরে উড়া দিচ্ছে না, এরে হুনো, আমি কই তোমারে, তুমি আসলে বউ কিলা চালাই জানো না। ওলা বান্দিন জেলা মারে নোলা মারতাই, ডেইলি দুই তাবড়া, দুই তাবড়া। চাচা, মেঘ উঠের, পানি আন্দি মাঝে যাইতা কই? ও ভাতিজা, যাইমু গি রে বা আমার ভাতিজির বাড়ি। তাইর বাড়ি একটু উঁচা আছে, পানিরও অভাব নাই বেটা। ইখান তো আগে কইতা পারলা না নি বা, হ্যাঁ? খেয়াল আছিল না রে বাবা, আরক গাঁও যাইতাম, নিজর গাঁও ছাড়িয়া। চাচা, আপনার ভাতিজির কুন জনর কথা কইরা? আর তাইন কুন গাঁওত থাকইন? ও, আমার ভাতিজি চুমকির কথা কইরাম রে বা। উত্তর গাঁওত তাইর বাড়ি। বিদেশ থাকি আইয়া তাই অনো বাড়ি কিনছে। ইয়া আল্লাহ, ই উত্তর গাঁওত যাইবা কিলা? রাস্তাঘাট ডুবাই, ইতাত নৌকা লাগবো। আমারও একটা নৌকার ব্যবস্থা করি দিলে ভাই, সব পাইবে না রে, বিপদো আমরা আছি অনে। নৌকা? আচ্ছা ভাই, দেখি নৌকার ব্যবস্থা করা যায়নি। এই, আমরা কালা বেটার নৌকা এখান আছে, অখানতা দেখো ভাতিজা, ম্যানেজ করি দেওয়া যায়নি। ই বেটা অখন মনে হয় পাওয়া যাইতো নায়, বেটা অখন বাজারো যায়গি, পানি কাঞ্জির দিন তো নৌকা অখন বাজারো টিপ মারে। টাটা পড়তন, চাইরো বায়দি টাটা পড়তন। দরকার অইলে হাতড়িয়া যাইমু রে বা, চলো। হাতড়া লাগতো নায় রে বা, গাঙ্গর পাড়েও যাই, আয় হয়তো নৌকার ব্যবস্থা অইতো পারে। আমি কইছিলাম চাচা, আইজ থাকি যাউক্কা, কাইল দেখমুনে সকালে নৌকার ব্যবস্থা করা যায়নি। অইলে তো রে ভাই থাকতাম, তোর ঘরো তো খানিই নাই রে। আর পানি যে অবস্থা লাগছে দেখা যায়, উঠান তো ডুবাইলিছে, আরো কিছু সময় পরে ঘরো হামাই দিব। না, বাবা। অত মাত মাতিস না রে বা, এক ব্যবস্থা অইবো। ও মারুফ। কইন চাচা। ও বা, আর মারুফ মারাও কিতা লাগে, হ্যাঁ? চলো আমরা যাইগি। আস্তে আমার পেটো ভুক লাগছে। ও বেটা, ও না খাইলে বেটা। আরে বাবা, কুজ্জা খাইলে পেটো বেশি সময় থাকে না, বুঝছো নি, হজম অয় না। আহা, অত বক বক করিস না রে বাবা, মতই। মুখখান বন্ধ রাখ। ও বাতি, এখন ব্যবস্থা করি দেও রে, আমরা যাই। আইউক্কা, আমি দেখি ব্যবস্থা করতাম পারি। আচ্ছা, আচ্ছা রে বাবা। দরজা লাগা। আটাও। আল্লাহ, বিপদ তনে রক্ষা করো। আইজ যদি চাচা থাকি দিতা। কালকে সকালে একটা ব্যবস্থা করি দেও। আরে ভাই, তার কথা কই না। তাহলে তো কালকে সকালে তো পানি মার দিয়া যাওয়া লাগবো না নি? ও, আচ্ছা, যাই গিয়া। আচ্ছা। আস্তে আস্তে লাম। লাম না, আমি, তুমি তোমার খেয়াল করি লামো রে বাবা। সব যন্ত্রণা তুমি, বুঝছো? না, সহ্য করো। সহ্য করো। কিতা কই, তুমি দিলা, তাহলে যাই আমি থাকবো। খেলতে না আমার লগে। না খেলতাম, মা আব্বা মারবা। আও না গো মাইজি, মামায় বলে মারবা তাই আমার লগে খেললে। না বেটি, মারতা না, খেলা বিগে যাও। না গো ফুফু, আব্বায় কইছইন ভাবি যে গরম, এনো আইয়া হইচই করতাম না। তোমার আব্বায় কিচ্ছু কইতা না, আমি আছি। ও, আমি আছি, মামায় কুন্তা কইতা না, আমি খেলি। সাম রাম সিংহা বুলবুল মালে মস্ত। সাম রাম সিংহা বুলবুল মালে মস্ত। তুমি আবার দেও। দেও। সাম রাম সিংহা বুলবুল মালে মস্ত। সাম রাম সিংহা বুলবুল মালে মস্ত। এবার দেও। ওলা, ওলা দিও। আর বুঝতে পারতে না। আবার, ইয়া, ওই। তুই পারস না, আমি আবার গুণ দিছি তো। সাম রাম সিংহা বুলবুল মালে মস্ত। সাম রাম সিংহা বুলবুল মালে মস্ত। তুমি হাউয়া। আবার তো, ওলান দে, ওলান। পারতাম নি। এই, দিছে? কি দিছি কেন? ইখানো তো চিল্লাচিল্লি অর কিতার লাগি? আম্মা, আমি একটা জিনিস বুঝলাম না। আপনে সামনে বই রইছইন, আপনে থাকা সত্ত্বেও তারা ইখান চিল্লাচিল্লি শুরু করছে কিতার লাগি? কলোনির মতো। মাই গো, তারা তো চিল্লাইরা না, খেলরা। ওই, আমরা তো খেলরা, আমরা চিল্লাইরাম না। আচ্ছা। সরি ভাবি, আর খেলতাম না, ভুল অই গেছে। কিতা? ভুল অই গেছে? শিয়ান ফুরি, শিয়ান ফুয়া, দুইওগিয়ে মিলিয়া ঘরর ভিতরে কিতা শুরু করছো? আর এই যে আমার হরি, তাইন বয়স্ক মানুষ, তাইন একটু সামলাইতা পারইন না তারে। তুমরা ঘরর ভিতরে কিতা শুরু করছো, আমি কিচ্ছু বুঝলাম না। ইতা বাইচ্চা মানুষ, খেলায় না তে। কিতা কইলা আপনে? বাইচ্চা মানুষ, দুধর বাইচ্চা, ফিডার খাওয়ার বাইচ্চা, ওতারে দেখিয়া কিতা আপনার বাইচ্চা মনে অয় নি? তারা কোন ফুরু তারা নিতে? আমি তো শিয়ানো দাও, আমি বিয়া করি আনলাম না, ভাই। ও সোনা মাই, ও সোনা মাই, কত বড় বেয়াদব দেখো। মাতলাম তো মাতলাম, মুখর উপরে কিলা সুফা করে, হি? তুমি কিতা দুধর বাইচ্চা লইছো নি এখন? ওটা তো ফিডার লইয়া বই যায়। তো ফিডার লইয়া তো না রে। চুপ থাকো, সি। ও মাই। বাবা রে, পরার বাড়ি আইছো, সবর করিলাও। আম্মা, কিতা বুঝাইতে চাইলা আপনে, হি? পরার বাড়ি, পরার বাড়ি বলতে আপনে কিতা বুঝাইরা? আপনে যদি বুঝরা ইটা পরার বাড়ি, তাইলে ইষ্টি গুষ্টি লইয়া না নি ইখানো নাইন্ডা ফিন্ডা খাইরা কিতার লাগি? যাইন না কেনে? কি আল্লাহ ভাবি, তুমি গরম অইও না, আমার তো বুঝরা না। কইতা জানানি ফুয়ার বাড়ি, কইলিছইন পরার বাড়ি। ইনো রাগ করে বটে, তুমি রাগ করিও না। বাবা, হিসাব তো ভালা বুঝো। হুনো, ইগু তুমার ভাইর বাড়ি না, ইগু আমার বাড়ি। আর তুমার ভাই ই বাড়ির ঘর জামাই। ঘর জামাইর অর্থ কিতা জানো নি? কিতা? ঘর জামাইর অর্থ অইলো কি ঘরর মালিক। তাইন তুমারও মালিক, ই ঘররও মালিক। ও সোনা মাই, ও সোনা মাই, আমি কারে আরুয়া কইতাম? কিতা গো আম্মা? আপনে নু কইন আপনার ফুয়া কুন্তা চিনে না। আরুয়া, সিধা সাদা, বাজার মাছটা উল্টা খাইতেছে না। আপনার ফুয়া আবার কিতা ডায়লগ দেই তাই? ই ঘরর মালিক। ও। উল্টা উল্টা একটা মাত মাতবা না। আর কিতা গো? হি? টাইমে টাইমে গিয়া আলগস্তে খালি গিলা লাগি যাওগি। ফালান থাকি নামো। তুমি কিতা কুনু দুধর বাইচ্চা রইছো নি? আর জোয়ান থাকা ফুয়া লগে বইয়া কিতা খেলা গো? হি? গিয়া আমার গাতে ইয়ে করতে পারো না নি? খালি টাইমে তো ঠিকই দৌড়িয়া নামিয়া দিতে পারো। মাই গো, বিপদো পড়ি আমরা আইছি। তুমি তো রীতিমতো জুলুম কররায়। আর আমরা কিতা সারা জীবনর লাগি আইছি নি তুমার বাড়িত? আমরা পানি কমলে তো আমরা এমনেউ যাইমু গি। অতা ফাটফাটি করিও না স্যার। ও আচ্ছা, আচ্ছা, পানি কমলে যাইবায় গি নি? তে ভালা একখান কথা কইলায়। পানি যদি ই বছর না কমে, তে হারা জীবন কিতা ইখানো থাকি যিবায় নি? ও, ইলো ইলো তা আরো ভালা, খাইমু, দাইমু, ঘুমাইমু, খেলমু, তুমি আমরার লগে খেলবায়। আর না ভাবি, আরে আস্তে আস্তে নানি, তুমার অভ্যাস অই যিবো যে আমরা চিল্লাইরাম, তাতাইরাম, বাতাইরাম নানি। ইতা আমরার লগে তুমি মিশি যাইবায়। ও আল্লাহ, আমি কারে কিতা বুঝাইরাম, কার লগে চিল্লাইরাম, ইখান তো চিল্লাই কুনু লাভ নাই। আম্মা, আপনার কথা মতো আমি মানলাম যে তারা বেবুঝ, তারা কুন্তা বুঝে না। আপনে তো বুঝইন। অতার লাগি আমি আপনারে কইরাম, আমার দিকে চাউক্কা, আমি আপনারে কইরাম, সুন্দর মতো বুঝাইয়া কইরাম। 24 ঘন্টা সময় দিলাম, মান ইজ্জত থাকতে নানি, আলগস্তে বাই বাই আমার বাড়ি থাকি বারাই যাউক্কা। আর নাইলে নানি, ফুয়ার বউ কতখান খারাপ অইতে পারে, আপনে বুঝবা। 24 ঘন্টা। যা মাবুদ, ফিসি ফিসি কুনানোর। আমার ভাইও কিতা আমি বুঝি না। ইগু তো মাইরে তুমি, তুমি বেজার অইও না রে। দাদা মানে আস্তে আস্তে ঠিক অই যিবো। আমরা মানে আমরা এমনে যাইমু গি, চিল্লাও খা। আর চিল্লাই কোনটা হয় না। ইয়া। পানি কমার তো কুনু লাইনও নাই। ই যে বাটে দেখরাম ভিডিও বাডিও মানষে ছাড়রা। আরো 2-3 দিন যদি আমার মার ভাই থাকইন, তাইলে তো আমিও ঘর থাকি বারনি লাগবো। ঘর জামাই অইয়া বিপদো পড়ি গেছি। না, যতদিন তারা থাকবা ইখানো, বউর কথায় কথায় চলতে অইবো। কিতা অইলো? কিতা? বকর বকর করায় কার লগে? রুমো তো কেউ নাই। কার লগে? মোবাইলর লগে। কিতা অইছে? মোবাইলো কিতা অইছে? কিচ্ছু নাই। আচ্ছা, কিচ্ছু অইছে না। আমার তো অইছে। কিতা অইছে? তোমার মা আর ভাই কুনদিন যাইবা? ইয়া আল্লাহ, ইতা কিতা লাগাইছো তুমি? ইতা কিতা লাগাইছো? আমি তেক্তা অই গেছি। আমার মা আর ভাই তোমার কিতা? তোমারও তো মা ভাই নানি তারা? তোমারও তো হরি, তোমারও তো দেবর নানি? ও তো, আমার মা আর ভাই না তো, আমার অইছে গিয়া হরি আর আমার অইছে গিয়া দেবর। কথায় আছে নানি, এক গাছর কালা আর গাছো লাগে না। তুমি বুঝছো তো, ও তো কত সুন্দর বুঝিলিছে, বুঝিলিছে যখন তোমার মারে আর তোমার ভাইরে কও ইখান থাকি যাইতো। না, সুমি। তাই তো শেষ। তুমি ইতা কিন্তু বেশি করিলায়, বুঝছো নি? তোমার বাড়িত একজন মানুষ বিপদে আইয়া পড়িয়া উঠছে, এরকম তুমি যেতা কররায়, ইতা ঠিক নায়। তোমারে তো খাওয়াইরাম 12 মাস, তারে তো খাওয়াইবার চুক্তি লইছি না আমি। এরে, হুনো, মাতলে বেজার অই যিবায়, বুঝছো নি? আমারে তো তুমি খাওয়াইতে অইবো, কারণ অইছে আমি ভিক্ষা খাইয়া আইছি, আমি তো আগে উঠিয়া আইছি, আমি কুনু কাম কাজ পারি না, আমি বেকার। আমারে তুমি বিয়া করবায়, তুমি দিছো বিয়া করমু, তুমি তো আমারে সব কিছু জানিয়া উঠিয়া তোমার বাড়িত আমারে জাগা দিছো, আমারে ঘর জামাই হিসেবে রাখছো, তাইলে অখন কেনে লাম্বা লাম্বা মাত মাতো? মানলাম, তোমার কথা মানলাম আমি, তোমার সব কিছু জানিয়া হুনিয়া তোমারে আমি বিয়া করি আমার বাড়িত ঘর জামাই হিসেবে রাখছি। আমি তো খালি জানতাম তুমি একলা বেহাইয়া। আমার জানা তো ভুল। কিতার লাগি জানো নি? তোমার তো সব দিন বেহাইয়া। যাও রে দেও, যাও রে দেও, জানো লান কইরা যে কিতা যে করতাম, এরে হুনো, একটা কথা। খালি পানির লাগি আইয়া আমার মা তোমার বাড়িত উঠিছইন আমার ভাইরে লইয়া। নাইলে তো তোমার বাড়িত মুখা তারা জীবন যদি কেউ আয় না। না, এ পাড়া বাড়ি কুনু দিন। বিয়া করছি বাদ থাকি, আইছে নি আমার কুনুগু? খালি বেশি বেশি, বেশি বেশি একবার। তোমার মা আর তোমার ভাই আচানক জিনিস নানি? তোমার তান বাড়ি আচানকে পানিয়ে ধরিলিছে। আস্তা বাংলাদেশ পানিয়ে ডুবাইলার। তে এক কাম করো, মাইক লইয়া বারো। বারইয়া নানি, আস্তা বাংলাদেশর মানুষ আমার বাড়িত আনিয়া তুলিলাও। ইয়াল্লা রে গো, তুমি আস্তে মাতো, আস্তে মাতো, বুঝছো নি? ইতা যদি তোমার মার কথা যদি নানি, তোমার যদি বাদ বাতি সুর যদি নানি, আমার মায়ে হুনইন, আমার ভাইয়ে হুনইন, তাইলে তারা কষ্ট পাইবা। কিতা কইছো তুমি? বুঝছো? আমি বাদ বাতে মাতি। বিয়ার আগে আমারে যে সুন্দর করছো, আমার কুকিং করতে, এখন আমার মাতলে বাদ বাতি নয়। আমার ঘর, আমার সংসার, আমি জুরে মাতমু। তোমার এরারে কইও, ফুসলে হুনতো, না ফুসলে কানো ডিবা দিয়া বই থাকবো, নাইলে আমার বাড়ি থাকি বাইরে যাইতো গি। বাস শেষ। আমি কেন চিল্লাইয়া মাতমু? একবার ইয়াল্লা অইছে রে গো ধন, তোমার ইখান আনাকে এক বাড়ি, বুঝছো নি? আমার ইখান আলাদা। এ মুখ বন্ধ। চুপ থাকো। ও সোনার মাই দেখরা নি, দেখরা নি, আমার বিলাই আমার কমিয়া। কিতা কইলে? কিতা কইলে তুমি? আমি তোমার বিলাই নি? আমি তোমার বিলাই। ও বেটি, আজকে তোমার একদিন আইলে আমার একদিন আইলে। যাও ভাই। ও, একটা মিনিট, আমি যাও, যাও, তাই। ইয়া আল্লাহ, ভাই, ভাই, আবার মাইর লাগাইছেন তুমি, তাই? না, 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 আমরা মাইর করাম না। এরে, আমরা মাইর করাম না। আমরা খেলাইরাম, খেলাইরাম। আরে, আরে। ওই, তো যে তুই খেলতে আইনি, চল, ও, ও, খেলতাম, খেলতাম। আমরা খেলাইরাম, বুঝছো? আমার কিতা করায়? কানুন খাইরায় নি, তোমার দেখি টুটে করে দল হবে। আমার কানোর বিরাম দেও দিলাম, আস্তা দিন তো খালি গিলে, হয়। গিলরে, না গো আম্মা? বৌমা, আমরা অনো থাকায় তোমার অসুবিধা অর নি? না, না, আম্মা, ও কিতা কইলা? কেনে অসুবিধা অইতো? অসুবিধা অর না। খুশির ঠেলায় আপনার ফুয়ারে লইয়া আমরা খেলাইলাম যে অইন্য নি। কোন আকারে খুশি? হয়, হয়, আম্মা। আমি খুশি কোন আকারে, আম্মা? তাই খুব খুশি, বুঝছো নি? খুব খুশি আছি তাই, বুঝছো নি, আম্মা? ইয়া, তাও নি তুমি দেন খুশি নি, আমরা থাকায় না নি। গেল হইছে। তো তাহলে আমরা আরা বছর অনো থাকি যাই, তারে খুশি করার লাগি না নি? আমরা থাকি যাই আরা বছর, কুনু চিন্তা করিও না। খালি তুমি দেন খুশি থাকতায় বলি। হ্যাঁ? ও ছোট ভাই, তুমি আমার মনের মতো একটা কথা কইছো। হারা বছর থাকতা কেনে? হারা জীবন তুমি ও বাড়িত থাকি যাও, কুনু সমস্যা নাই। এক কাম করো, ও আম্মা, আপনারার বাড়ি আপনারা বেচিয়া না নি, কম দামে অইলেও বেচিলউক্কা। বেচিয়া আপনারা অনো হারা জীবন থাকি যাউক্কা। মরবা নে অনো, আমরা অনো গাড়ি লিমু না আপনারা, কুনু সমস্যা নাই, অনো থাকি যাউক্কা। মাই গো, কিতা কইরায় বুঝরাম না। থাকতাম না গো মাই, পানি কমলে যাইমু গিয়া। ইয়া আল্লাহ, মায়েরে, তুমি মনো করো তোমার বৌমারে ভুল বুঝরায়। ইতা কিতা মাতরায়, কিতা হো, ওগো, হুনো, তোমার বৌমা নিজে মায়াবী মানুষ। তাইন চাইরা তুমি যেন অনো থাকতায়, বুঝছো নি? তোমার তো যতদিন মন চায়, অতদিন অনো থাকতায়, কিতা কও? অয়, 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 আম্মা, আপনে পুরা ঠিক কথা কইছইন। আপনার নানি গণ গোষ্ঠী যে যেখানো আছে নানি, যারা যারা বাড়িত পানি উঠছে নানি, সবরে লইয়া আউক্কা। আমার তো চাইর পাঁচটা রুম খালি আছে, সবরে অনো লইয়া নানি আশ্রয় কেন্দ্র খুললে সবচেয়ে ভালো অইবো। না, আশ্রয় কেন্দ্র না, আশ্রয় কেন্দ্র না। যেহেতু আমার গোষ্ঠী খারাপ, তো আম্মা তোমার গোষ্ঠী খারাপ যারা যারা আছে নানি, সব আনলাম আম্মা, আমার। তুমি যে আইছো নানি, তাইন আমারে দেখছো নানি, কি দিও? আমি খুব খুশি আছি, আম্মা, খুব খুশি আছি। বিশ্বাস করো, তার নাই। তার তো কেউ নাই। আর এখন তাকি যায়। সারা বাড়িটা মানুষ বুঝা যায়। লাখলাখি করে, লাখলাখি করে। তে তাকি যাও, তারা দেবো। তাকি যাও, তাকি যাও, তাকি যাও। আচ্ছা, আচ্ছা। এ আচ্ছা, ইতা কিতা মাতো? হি সমস্যা নাই, তুমরা সারা জীবন তুমরা ভাবির বাড়িত থাকতা পারবায়, বুঝছস নি? তাইন কুনু কিচ্ছু কইতা না, তান মন অনেক বড়, বুঝছস নি? কিন্তু কথার লগর কথা অইলো গি আফজল, কিতা অইলো মাই? আমরার তো বাড়ি আছে নি, পানি যদি নামি যায় বাড়ির থাকি, তাইলে আমরা বাড়িত যাইবায় গি, কারণ অইছে কি, আমরার তো বাড়িঘর নষ্ট অইবো। ওই রে পুত, দোয়া করিয়ার পানিটা কমি যিতো, কমি গেলে যাইমু গিয়া। ও মাই রে, একলগে মাত মাতলায় না তে কিতা রে গো মাই? পানি কমতো কেনে কও চাইন? তুমি দোয়া করো পানি আরো বাড়তো, আমরা অনো থাকতাম। কি আরামে আছে আছি, ও তো কুনু ছাতর ঘর, আর আমরা টিন সেটর ঘর গো, বাড়ি বড় অইলে কিতা অইছে? তুমি দোয়া করো পানি কমতো না, পানি বাড়তো, আমরা অনো থাকি। ইতা মাত মাতিও না। ও আম্মা, কইলাম কি দরকার বাড়ির ঘরো যাওয়ার? দরকার নাই তো, অনো থাকি যাই, কুনু সমস্যা নাই। না, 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 না। বাড়ি তো নষ্ট অইয়া যাইবো তো, বুঝছো নি? বাড়িত যাইবা কিনা পানি পানি আগে কমার ব্যবস্থা। কইরাম কিতা আম্মা, ছোট ভাইরে সেটা ভাত দিলাইন গিয়া, তুমি তাইলে খেলাও গিয়া যাও, ও ফাঁকে দিয়া আপনারা ভাত দিলাইবো নে। আচ্ছা, তুমি তো খাইতায় নি? না, না, আমরা খাইমু না। কুপি খাইতায় নি? না, না, আমি তো দিছি, আমি খাও গিয়া যাও। আচ্ছা, তুমারে কুপি দিমু, যাইও। কুপি দাও, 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 দিমু, যাইও। আমিও আইয়া। আমার জান শেষ, আমার রাত্রে ঘুম হারাম অই গেছে, আমার সকালে ফজর অক্ত। আরে বাবা, কিতা করবে? ভাই রে ভাই, মানুষ কষ্ট। খালি আমরা নি বেটা। সারার অবস্থা তো। হা, ভাইজি, পানি বেজান বাড়ো, কুনু সমস্যা নাই, কুনু সমস্যা কিতা বুঝছো নি? বাগনার ই যে ঘর নায় নি, আস্তা জীবন পানি বাড়লেও নায় নি, ই ঘরো পানি উঠতো না, হ্যাঁ। ভাইরে, পরর বাড়ি, বেহায়ার লাখান আর কয়দিন থাকমু? দূর রে গো, ইখান আর পরর বাড়ি রইছে না রে, ইখান অখন আমরার দখলে। ভুল মাতিস না। নিজর ভুল, নিজর বাড়ি লাখান হাওয়ার বুঝছো, আর কুনু চিন্তা নাই। এইসব, এইসব, আপনার বাড়ি কিতা পানি উঠি গেছে? ও, পানি উঠছে নি মানে? আমার ঘরো কোমর পানি বুঝছো নি? উঠানো উঠি যাইবো দুই একদিন করবিতে। এরে, আর বুয়াইজির বাড়ি একবারে ভাসাইয়া নের গি। ইয়া আল্লাহ, আপনারাও আমরার লাখান বিপদি নি? হ্যাঁ? আপনারার আবার কিতা অইছে, বিয়াই সাব? আমারও ঘর বাড়ি ডুবি গেছে, এর লাগি ফুয়ারে লইয়া আইলাম। কই গো মাই চুমকি? আস্তে আস্তে, ঘরর ভিতরে অত রুগী বুঝছো নি, এই রুগীর অসুবিধা অইবো। অত রুগী আমার ভাতিজির বাড়িত কই থাকি আইলা? ভাইরে, তুমার ভাতিজি চুমকি বানুয়ে ই বাড়ি ভাড়া দিয়া না নি, আমার ভাতিজারে লইয়া অইন্য এলাকাত গেছে গি। বাড়ি ভাড়া কে রাখছে? আপনে রাখছইন নি? হ্যাঁ? না, না, বাড়ি আমি ভাড়া রাখছি না, একটা এনজিও সংস্থায় রাখছে, বুঝছো নি? এনজিও সংস্থায় বাড়ি ভাড়া রাখলে আপনারা ইনো কিতা করইন? আমরা তো অউ এনজিও সংস্থার মাঝে চাকরি করি, অউ বন্যায় যেরা বেমার পড়ইন, আমি আর আমার বইনে দেখাশুনা করি। না, না, আপনার কথা বিশ্বাস অর না। কই গো ভাতিজি চুমকি বানু? হ্যাঁ, দূর, কইলাম না, চুমকি টুমকি কেউ থাকে না। আপনে কইলে অইবো নি? আমি ঘরো গিয়া নিজ চউখে দেখা লাগবো। ইয়াল্লা, বিয়াই সাব আমার ভাইয়ার কথা বিশ্বাস করইন না নি? তুমরা সব বেঈমান। চুমকি আফায় কইছইন আমারে। হুনলায় নি, হালার ফুয়া কিতা মাতে। যাও, বাপুয়া বাড়ি থাকি বারইয়া যাও। আমার ভাতিজির বাড়ি। কার অত বড় সাহস আমারে বাড়িত তনে বার করি দিতো? এরে বিয়াই, অখন ইজ্জত দিলাম। ইজ্জত দিলাম, ইজ্জত থাকতে থাকতে যাও, নাইলে লাত মারিয়া তুমি বার করিয়া দিলাইবো কইলাম। তুমার বাপের ক্ষমতা কইলাম, দেখি লাত মাইরা দেখো। বিয়াই সাব, তুমার ফুয়ারে সামলাও, নাইলে আমি কর্তৃপক্ষরে জানাইতে নানি বাধ্য অইবো কইলাম। আমার ভাতিজির বাড়ি, ইনো আবার কর্তৃপক্ষ কিগু? বুঝছি রে হারামজাদা বিয়াই, বুঝছি, তোরে বউত বুঝাইছি, এখন আইনর ভাষায় তোরে বুঝাইতাম অইবো। বারইয়া যা, বারইয়া যা, বারইয়া যা, তুমিও ঘরো যাও, তুমিও ঘরো যাও। হারামজাদা হানর, ভাতিজি তুকাইয়া আইছইন গিল্লা। কিতা অইছে কেন? কেন তো চিল্লাচিল্লি খান? না গো মাই রে, ফকির রখরায় বেটিন, ফকির রখরায় বাড়ি পড়ি গেছে। কি রখরা? না, ইখান তো আপনে মিছা মাতরা। হ্যাঁ? আমি নিশ্চিত আমার চাচা আইছলা, আমি আমার চাচার গলা হুনছি। না, না, চাচা, চাচা। না, না, ইখান আমার চাচার গলা হুনছি আমি। না, বেটি, চাচা, চাচা, কইলাম তো, কোথায় আমরা তিন বেলা লাগানো বেটি। হায় রে হায়। ও, ওদের তুমি লাগার তলে যে দেয়া হইতাছে। আমার মুখাইতা, মাথা না আনে তোর বাইরে নি। কিতা মাততাম? না, কইরাম না নি, তোর বয়স কত হইছে? আমার বয়স 13। ইয়া, তুই তো বিয়ার বয়স হইছে না, নানি? ইতা কিতা মাতো? না, মাতরাম আমি ঠিক আছে। বিয়ার বয়স না হইলে কিতা হইছে? ফিরি তো বয়স হইছে, নানি? এরে, তোমার তো মতিগতি ঠিক নাই। না, না, মতিগতি ঠিক আছে। অখন তো নানি বিয়া করা যাইতো না। আচ্ছা, হুনো, তোমারে নানি আমি একটা অফার দিই। কিতার অফার? না, অফারের লগে বিয়া তো আর অখন করা যাইতো না। তোমার লগে আমি ফিরিত করিলাই। দেখরায়নি, কি ফিরিত করার শখ? তুই তো কইবো না নি। আমার কিতা বয়স কম হইছে নি? বয়স তো বাক্কা হইয়া আছে, বিয়ার বয়স হইয়া আছে। আমার তো নানি ফিরিত খালি উতরা, কিছু খালি উতরা। মাইজি আর ভাইয়ে কইন না নি, আমার বয়স বলে কম বেশি নাই। আচ্ছা, যদি নানি তুই আমার লগে নানি ফিরিত করস, কদিন বাদে বিয়া করিলাইমু, আর বিয়া করলে নানি বাইলাম নানি, আমিও ঘর জামাই নিমু। ঘর জামাই থাকতা, চিনো নি আমার বাবারে? ও নু, চিনতাম না কেনে? তাইন লাগে আমার মার আপন ভাই, আমার লাগে আপন মামু। আর তোমারে যদি বিয়া করিলাই নানি, তে তো আমার আপন শ্বশুর অই যিবা। আর ঘর জামাই হিসাবে কিতা, মামায় কিতা আমারে ফালাই দিবা নি? না, আব্বা ফালাইতা না, কিন্তু আম্মারে লইয়া যাইবায় গি তোমার বাড়িত থাকাত। ইয়া আল্লাহ, ইলা অইলে তো মামা আমার ঘর তো চুর অই যিবা। তার বাদ দেও, মাগনা মাগনা পিরিত করি বিয়া করা লাগতো। এ, কিতা রে? ইতার লাগি গেলে কিতা করবো যা? না, কুন্তা নাই, আমার তাইলে আমাকে কিছু পটাইতাম। কিতা পটাইছি? পিরিত করা। যেমনে মারমু নাকে মুখে চড়, বুঝছো, তুই গিয়া করবে মোবাইল তো। কিতা মারতে উল্টা পাল্টা, এগু তোর মামুর ঘরর বইন নানি? ওই লাগি তো। ও সোনার মাই, মুরব্বির মাত উল্টা, এই, মুখ বন্ধ কর। এর লাগি বেজার অইস না, বুঝছস নি? ইগু তো বুঝে না, সহজ সরল, বুঝছস না, কিতা তাই কিতা মাতিলা, ইতা আবার মামার কাছে গিয়া কইস না। না ভাই, আমি কিচ্ছু মনো করছি না। ও দেখুন, দেখুন, তাই কুন্তা মনো করছে না, তুমি খানো আমারে ভুল বুঝরায়। খাইতে রে বেটা। খানো খাওয়ার নুকিতে হয়। খাইতে রে বেটা। কিতা জানি না, কুন্তা খবর। এ, তুই এক কাম কর, ঘরো যা। ভিতরে যা। কিন্তু তারপরে, ইয়ে তারপরে না, দেখো তো। ঘরো, ঘরো, ঘরো। আমারে পিরিত করবা দিত না তুমি। আবার তারপরে। আও, আও, মামু। দেখতাম, কার অত বড় সাহস, আমার বাড়িত থাকি তোমার সামনে বাস নিয়ে দেয়। আও। বাবা রে বাবা, কামটা মনে হয় তুমি ঠিক করছো না। আরে বাবা, ঠিক অঠিক বিষয় নায়। কিতা ঠিক অঠিক বিষয় আছে? আপনার অত বড় সাহস অয় কিলা আমার বাড়িত থাকিয়া, আমার বাড়িত থাকি আমার চাচারে, আমার চাচার বাড়ি থাকি বার করি দেয়? ও ভাই, বার করিয়া দিছি না, বুঝাইয়া কইছি, অত মানুষ এক বাড়িত থাকবা কিলা? এই বাড়িত যদি সবর জায়গা অয়, তাইলে আমার চাচা আর চাচার ঘরর ভাইরও জায়গা অইবো। জাগা অইবো, ঠিক আছে গো মাই, কিন্তু তোমার তো কষ্ট অইবো। অত জন মানষর রান্দা বাড়া ইতা সহজ কথা নি। তোমার কথা চিন্তা করিয়াউ তান তানরে বুঝাইয়া বার করিয়া দিছি। এ, অত দরদ যদি রে বাবা আমার লাগি, তাইলে আমার বাড়িত আইয়া আমার কষ্ট দিরায় কিতার লাগি? মাই গো, সাধে তোমারে কষ্ট দিরাম না, কইলাম না রে, আমার ঘরো কমর পানি। মিছা কথা, আমি খবর লইয়া দেখছি, আপনার বাড়ি, বাড়ির উঠান, রাস্তাঘাট সব হুকনা। হ্যাঁ, চুমকি, ইতা কিতা কও তুমি? আমি ঠিকউ কইরাম, তোমার মামার বাড়ি হুকনা, পানি তো কুনু নাম গন্ধও নাই। ওবা দামান বেটা, আমরার বাড়ি রে বা পানির তলে, আইছলাম আশ্রয় নিতাম, তোমার মামুয়ে তাড়াইয়া দিলা কুকুরর লাখান। মামা, ইতা কিতা হুনিবা? তোমার বাড়িত বুলে কুনু পানি নাই, তোমার বাড়ি বুলে হুকনা, আর তুমি কিতা আমার চাচাউরে তাড়াইয়া দিছো নি বাড়িত থাকি? হ্যাঁ? বাবা রে, বাড়ি হুকনা ঠিক আছে, অইলে পানি উঠতে কত সময় লাগবো? ওবা, উঠতে কত সময় আর মানে কিতা? আর তুমি কেনে আমার চাচাউরে বাড়িত থাকি তাড়াইয়া দিলায়? তোমার থাকি তারার দাবি বেশি ই বাড়িত, আর তোমার বাড়িত তো পানি উঠছে না। বাবা রে, শরম দিস না, যাইমুগি। ছি মামা, তোমার মতো কিছু সুযোগ সুবিধার সন্ধানী মানুষর লাগি বিপদি মানুষ আরো বিপদি। ঠিকউ কইছত বেটা, আমার মতো একটা বেইমান অসৎ লোভী মানুষর কারণে যারা অরিজিনাল বিপদি, এরা সুবিধা থাকি বঞ্চিত অইরা। আমি পাপী, আমি অমানুষ, আমি আস্ত একটা বেইমান। আমার মতো অসৎ মানুষর কারণে কত অসহায় মানুষ ভুক্তভোগী। মামা, আপনার আর কিচ্ছু কওয়া লাগতো না। আপনে যে আপনার ভুল বুঝতে পারছইন, এতেই আপনারে ধন্যবাদ। উবাই রইলা কেনে, মনর সাধ মিটছে নি তোমার? যা, যা, না, বানু, আর কিচ্ছু কওয়া লাগতো না। চলো, বাড়ি চলো। ওবা মামা, ইলান বাড়িত গেলে অইবো নি? তে আর কিতা করবায় গো মাই? শাস্তি দিতায় নি আমারে? দেও, আমি রেডি আছি বেটি। শাস্তি লাগতো না মামা, আমি কইতাম চাইরাম, আমরা আমরার নিজর কথা চিন্তা না করিয়া পানিবন্দী মানুষ যারা, তারার কথা চিন্তা করতাম পারি না নি? অবশ্যই পারি। এরে হুনউক্কা, আপনারারে কইরাম, বর্তমানে মানুষ কিন্তু খুব অসহায় আছে। আমার লাখান দালাল যারা আছইন, আপনারা ই সুবিধা না লইয়া সবরে সহযোগিতা করার চেষ্টা করউক্কা।